ఒక శాంతమైన చెరువుకు అంచున ఒక తెల్లగుడ్డ నుంచి ఓ చిన్న తాబేలు బయటపడ్డాడు. పేరు తిమ్మిరి. తన చెవులు క్రిందకి వాలిపోయినవే. పైగా షెల్ మీద ఓ చిన్న చీలిక కూడా ఉంది. తన తల్లి ఓ పెద్ద తాబేలు ప్రేమగా తన అంగుళిని చుట్టింది. ఆ క్షణం నుంచే తిమ్మిరి అందరికీ ప్రత్యేకమైనవాడయ్యాడు. తన ఊర్లో పిల్లకోడుల గుంపు పరుగుల్లా తిరిగేవారు. వాళ్ళు వేగంగా పరుగెడుతూ హాస్యంగా నవ్వేవారు. కానీ తిమ్మిరి నెమ్మదిగా నెమ్మదిగా పోతూ చివర్లో ఉండేవాడు. ఓ తిమ్మిరి, నువ్వా మానే కొట్టేదివి అన్నట్టు నవ్వుతూ ఎవరో ఒక కోడి అతనిపై చేతి చూపింది. తిమ్మిరి సిగ్గుతో తన తలను షెల్లో దాచుకున్నాడు. తిమ్మిరి చెట్టు కింద ఒంటరిగా ఉండగా ఒక వినూత్న గాడిద కనిపించింది. చెక్కద్దాలతో పుస్తకాల సంచి వెనక పడేసి గుగ్గిల గాడిద నవ్వుతూ నడుస్తూ వచ్చాడు. ఎంత చిన్నవాడివే తిమ్మిరి, కానీ నీ మనసు గొప్పది. తన హాస్యం ధైర్యం ఇచ్చే మాటలతో గుగ్గిల తిమ్మిరికి మంచి స్నేహితుడయ్యాడు. ఒక వర్షపు రోజు అడవిలో తిమ్మిరి తిరుగుతుంటే ఓ కోడిపిల్ల జారిపడింది. ఆమె అడవిలో తడిపోతూ సహాయం కోసం అరవసాగింది. తిమ్మిరి తన చేతులతో గొర్రెను తొక్కి తీయగా వర్షపు నీటిలో ఆమె ప్రాణం నిలబడింది. కోడి ఆశ్చర్యంతో చూసింది. ఇతను ఎంత ధైర్యంగా ఉన్నాడో. ఒక చెట్టుపైకెక్కే మార్గంలో బొమ్మబల్లి కల్పించింది. అతడు రంగురంగుల శరీరంతో జాకెట్ వేసుకుని చెట్ల కొమ్మల మీద నాట్యం చేస్తున్నాడు. ఈ దారిలో పోతే ఓ అద్భుతమైన గమ్యం ఉంది అన్నాడు బొమ్మబల్లి. తిమ్మిరి ఆశతో అతడి మాటలు విన్నాడు. చంద్రుడి వెలుతురు పడుతున్న ఓ జలతటిలో తిమ్మిరి తేలిపోతున్న తామరకులపై నడుస్తున్నాడు. వెనుక బొమ్మబల్లి ఇచ్చిన చిన్న టోకెన్ అతని చేతిలో ఉంది. చుట్టూ రెపరెపలాడే సీతాకోక చిలుకలు, ప్రకాశించే నీటిపై ప్రతిబింబాలు అన్నీ అది ఓ కలల ప్రపంచమే. ఓ గడ్డి మీద ఎర్రపాము తిమ్మిరి వైపు నెమ్మదిగా వచ్చాడు. ఓ తిమ్మిరి, నా మాట వింటే నీ ప్రయాణం సులభం. తిమ్మిరి తన గ్రీన్ లీఫ్ పట్టుకుని పాము కళ్ళలో నేరుగా చూశాడు. నా ఇంటెగ్రిటీ నాకు ముఖ్యం. నీ దారికి నేను రావను. ఆకాశాన్ని తాకే పట్నం చెట్టు ముందు. తిమ్మిరి తన గ్రీన్ లీఫ్ను పూల ఆకారపు యాజ్ఞస్థలంలో పెట్టాడు. దీతం ముందు వెనుక గుగ్గిల, బొమ్మబల్లి, కోడిపిల్ల అందరూ నవ్వుతూ చూస్తున్నాడు. ఆ చెట్టుపై తేలియడే అగ్ని పతంగులు, మాయా వెలుగులు ఆ క్షణం ఒక మాయాజాలంలా ఉంది. తమ ఊరు సూర్యాస్తమయ కాంతుల్లో తేలుతోంది. తిమ్మిరి నెమ్మదిగా అడుగులు వేస్తూ ఊరిలోకి వచ్చాడు. కోడిపిల్లలు పూలతోలు పట్టుకుని ఎదురుగా వచ్చారు. ఒక కోడి తలవంచి క్షమాపణ చెప్పింది. తిమ్మిరి మాత్రం నవ్వుతూ ఆ పై నడిచాడు. ఒక రాత్రి ఊరంతా వెలుగులు జాలంతో ప్రకాశించింది. తిమ్మిరిని ఒక ఆకుపై కూర్చోబెట్టి గుగ్గిల, బొమ్మబల్లి పిల్లలు కలసి ఎత్తారు. పువ్వుల వాన, సంగీతం, నర్తనాల మధ్య తిమ్మిరి షెల్లు మృదువుగా ప్రకాశించేది. తన నెమ్మదైన అడుగులతో అతను విజయం సాధించాడు.